บุคคลที่ขึ้นชื่อว่าลูก บุคคลคนนี้ทำให้เราอยากมีชีวิตต่อบนโลกใบนี้ในทุกๆวัน อยากมื่นตาพ้อเขาในทุกๆมื้อ ก่อนนอนก็อยากพ้อเขาก่อนหลับนอน ในฐานะที่หวานเป็นแม่เลี้ยงเดี่ยวมาตลอดระยะเวลา 7 ปีที่ผ่านมานะคะทุกคนค่ะ การเป็นแม่เลี้ยงเดี่ยวมันบ่แม่นเรื่องหยังที่เฮาสิผ่านมาได้ง่ายๆเลยนะคะ ฝ่าฟันอุปสรรค ฝ่าฟันปัญหา ขวากหนาม โดยที่เฮาก็บ่ได้มีพ่อของลูกอยู่ซอยแก้ปัญหาหลายๆอย่างนะคะ แต่เฮาก็บ่เคยย่อท้อเลยค่ะ หันไปเบิ่งหน้าลูก หันไปเห็นรอยยิ้มของลูกที่มีให้เฮา เฮาก็มีกำลังใจสู้ต่อเพื่อเขา ทุกๆวินาทีที่เฮามีลมหายใจ เฮาเฮ็ดทุกมื้อนี้ก็เพื่อเขา 100 เปอร์เซ็นต์เลยค่ะ หวานก็บ่รู้ดอกค่ะ ว่าคนอื่นสิมองคู่ของหวานกับลูกไปในรูปแบบใด แต่หวานเชื่อเลยค่ะ ว่าสิ่งที่หวานเฮ็ดที่ผ่านมา หวานเฮ็ดเพื่อลูก หวานเฮ็ดรอเขาทุกๆอย่าง หวังว่าสักมื้อหนึ่ง ถ้าเกิดเขาประสบผลสำเร็จในชีวิต เขาจะสามารถดูแลโตตนของเขาเองได้ โดยที่บ่ต้องไปลำบากไผ หวานล่ะค่ะผู้หนึ่งที่ไปอยู่ไสก็บ่เคยลำบาก ญ้อนหยัง ญ้อนเฒ่าพ่อกับเฒ่าแม่เพิ่นสอนหวานมาแต่น้อย หนึ่งล่ะค่ะ เฮ็ดกับข้าวให้เป็น สองล่ะค่ะ เฮ็ดเวียกให้เป็น ได้แบบหลากหลาย ที่สามารถดูแลเจ้าของได้ หวานถึงเป็นได้ทุกมื้อนี้ เพราะพ่อกับแม่สอน ความแข็งแกร่ง ความอดทนที่มี ก็ญ้อนพ่อกับแม่เพิ่นฝากฝังไว้ในตัวหวานเองนะคะ อดีตที่ผ่านมา หวานบ่ฮู้ดอกค่ะ ว่ามันสิทำร้ายหวาน หรือว่าเป็นแรงผลักดันให้หวาน แต่ว่าอดีตที่ผ่านมา ก็เฮ็ดให้หวานฮึดสู้ขึ้นมาได้ เพราะว่ามื่นตาขึ้นมาก็พ้อหน้าลูก หวานบ่สามารถอ่อนแอได้เลยทุกคนค่ะ เพราะว่าหยัง พ่อกับแม่กับลูกหวาน ยังถ่ากิน ยังรอความหวังจากหวาน เนื่องด้วยหวานเป็นเสาหลักของครอบครัวนะคะ หวานหาทุกมื้อนี้ เพื่ออนาคตของลูกล้วนๆเลยค่ะ บ่อยากให้เขาลำบาก บ่อยากให้เขาทุกข์ บ่อยากให้เขาเจอสิ่งที่เฮาเคยเจอ อยากให้เขามี อยากให้เขาดูแลเจ้าของได้ อยากให้เขาเรียนโรงเรียนดีๆ อยากให้มีแนวกินดีๆกินคือหมู่ นี่ล่ะค่ะ บุคคลที่เป็นแม่ ยอมทุกอย่างได้ก็เพราะลูก ทำทุกอย่างได้ก็เพราะลูก และกำลังใจ